ఆదిలాబాద్ జిల్లాలోని నీరడిగొండ మండలం చిన్న బుగ్గార గ్రామంలో ఉద్రిక్తత నెలకొంది. గ్రామ పంచాయతీ సర్పంచ్ ఎన్నికల్లో కాంగ్రెస్ బలపరిచిన అభ్యర్థి చంద్రకళ ఓటమి పాలవ్వగా బీఆర్ఎస్ అభ్యర్థి ఉజ్వాలా జాదవ్ విజయం సాధించారు. ఈ ఓటమిని జీర్ణించుకోలేక చంద్రకళ కుటుంబ సభ్యులు ఇంటి ముందు ప్రధాన రహదారిపై ఎడ్ల బండిని అడ్డంగా పెట్టి రోడ్డును పూర్తిగా మూసివేశారు. అటువైపు నుండి ఎవరు వెళ్లకూడదంటూ తీర్మానం చేయడంతో గ్రామస్తులు తీవ్ర అసహనానికి గురయ్యారు. స్థానికులు పోలీసులకు సమాచారం ఇవ్వడంతో ఘటనా స్థలానికి చేరుకున్న పోలీసులు ఎడ్ల బండిని పక్కకు తొలగించే ప్రయత్నం చేశారు. ఈ క్రమంలో కాంగ్రెస్ సర్పంచ్ అభ్యర్థి చంద్రకళ కుటుంబ సభ్యులు పోలీసులపై రాళ్లతో దాడికి పాల్పడ్డారు. ఈ ఘటనలో ఎస్ఐతో పాటు పలువురు కానిస్టేబుల్ గాయాలు కాగా పరిస్థితి అదుపులోకి తీసుకొచ్చేందుకు పోలీసులు అదనపు బలగాలను మోహరించారు. అప్రమత్తంగా గ్రామంలో ఉద్రిక్తత పరిస్థితి నెలకొనడంతో పోలీసులు భారీ బందోబస్తు ఏర్పాటు చేశారు. खाली एक्टिंग सर लावकोनी बाटा लावकोनी अन्ना